อกุศลบุญตรง ขอกุศลดลตรงส่งถึงสุข ขอความทุกข์ที่ปลุกปั่นพลันจางหาย ขอพระธรรมนำสว่างส่องทางใจ ขอทุกคนพ้นโพยภัยที่หมายมา ขอความดีที่ทำหนุนนำจิต เทวดาทุกทิศเฝ้ารักษา ขอโชคลาภสดับนับคณา ทั้งเงินทองไหลเทมาสมปรารถนาเทอญ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะกับญาติโยมสาธุชนทุกท่าน เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย ไปเถิง 7 โมงโดยประมาณ เฮาก็ได้ปบได้ปะกั๋นตางสถานีวิทยุ อันมีสถานีวิทยุวัดฝายหิน เป๋นแม่ข่ายหลัก แล้วก็ได้ลิงก์สัญญาณไปต๋ามสถานีวิทยุในเครือข่าย ตี้ได้ร่วมกั๋นนำธรรมะสู่ญาติโยมศรัทธา กราบขอบพระคุณในเมตตาปารมีธรรมของต้านผู้อำนวยก๋านกู้สถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียง ทุกท่านทุกคนทุกสถานีมา ณ โอกาสนี้ตวย และขออนุโมทนาบุญกับญาติโยมศรัทธาสาธุชน ป้ออุ๊ยแม่ป้าศรัทธานาบุญตังหลาย ตี้ได้ฮับฟังกั๋นเป๋นประจ๋ำตึงวันตึงวัน ปากั๋นวันนี้ก็เป๋นวันพระวันศีล เดือนหกออกมาแล้ว วันนี้เป๋นวันพระวันศีล เดือนหกขึ้น 8 ค่ำ หรือว่าเดือน วันนี้ก็เป๋นวันปุ๊ด แต่บ่ใจ้เป๋นเป็งปุ๊ดเนาะ ถ้าเป็งปุ๊ดมันต้องขึ้น 15 ค่ำปู้น ศีลหน้าปู้นกะ ปี๋นี้ก็ฮู้สึกว่าจะตรงกับวันปุ๊ดหลายวันพระวันศีลอยู่ ก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้นำปาญาติโยมป้อออกแม่ออกศรัทธาเฮาเจ้าข้าตังหลาย ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า ดังตี้ตุ๊ลุงได้เจิญจวนญาติโยมศรัทธามาตลอดว่า ถ้าวันพระวันศีล หรือว่าก่อนจะเถิง อย่างตะวานแมลง ก็ได้หื้อเจิญจวนได้เก็บข้าวตอกดอก เก็บดอกไม้ธูปเตียนใส่พานใส่ขันไว้ วันนี้ตื่นเจ๊ามาเฮาก็จะได้ถวายพระ หรือก่อนจะเถิงวันพระวันศีล ต้านตี้มีหิ้งพระมีห้องพระ ก็ถ้าบ่ได้ทำตึงวันก็วันพระวันศีลก็ทำความสะอาดเผี้ยวกวาด เปลี่ยนดอกไม้ เปลี่ยนเจ๊ก น้ำ เปลี่ยนหยัง แล้วก็ได้พร้อมกั๋นไหว้พระเน่อ โอกาสบัดนี้เจิญจวนญาติโยมสาธุชนผู้ฟังทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ปากั๋นเข้าเฝ้าพระพุทธเจ้า ไหว้พระนบธรรมฮับศีลพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญะเขตัง โลกัสสาติ ได้ไหว้พระนบธรรมกั๋นเป๋นตี้เรียบร้อย ต่อนี้ไปตั้งจิตตั้งใจ๋สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วั วันพระวันศีล หมู่เฮาจาวพุทธ หรือพุทธศาสนิกชน ตื่นเจ๊ามากลั่นจิตกลั่นใจ๋หื้อใสสะอาด ทำกิจวัตรส่วนตั๋วแล้ว ได้ไหว้พระนบธรรม ได้น้อมนำเอาหลักศีลหลักธรรมข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักธรรมของหมู่มวลมนุษยชาติ คือศีลห้า น้อมนำไปใจ๊ในจีวิตประจ๋ำวัน น้อมนำไปใจ๊ในครอบครัว นำไปติดต๋นติดตั๋ว ประจ๋ำต๋นประจ๋ำตั๋ว ประพฤติปฏิบัติตลอด ก็จะนำปาซึ่งสันติสุข ความสงบสุข ร่มเย็น มาสู่ยังโลกมนุษย์ ก็บัดนี้เฮาเจ้าข้าตังหลาย ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า ได้ฮับศีลเป๋นตี้เรียบร้อย ต๋อนนี้ไปเจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋ฟังน้ำฟังธรรม บางท่านก็อาจจะไปวัดไปวา ต๋ามหลักต๋ามหน้าตี้ชาวพุทธ เข้าวัดเข้าวา ไปบำเพ็ญตานศีลเจริญเมตตาภาวนา ส่วนต้านตี้บ่ได้ไปวัดไปวา อยู่บ้านอยู่จอง ก็ยังมีโอกาสได้ไหว้พระนบธรรม ได้ฟังน้ำฟังธรรมตางสถานีวิทยุ ตางสื่อสารต่างๆ ก็ขอน้อมเอิ้นเจิญจวนทุกท่านเน่อ ตะวาได้นำเอาธรรมเตสนาเรื่องใหม่ คือคันธคาตกะ พญาคังคาก คังคากกำเมือง กำไทยฮ้องคังคก กำเมืองเฮาฮ้องคังคาก เป๋นผูกแรก เตสน์เตสนาหื้อได้ฮับฟังกั๋นผ่านป๊นไป วันนี้ก็มาฟังกั๋นในต๋อนตี้สอง ก่อนตี้จะได้เตสน์หื้อญาติโยมตังหลายในต๋อนตี้สองต่อไปนี้ ก็ขอนำเอาเรื่องราวเกริ่นนำในผูกแรก ตี้ได้เตสน์จบไป มาอู้มาเอ่ยหื้อต้านตังหลายได้ฮับฟัง พระธรรมเตสนาเรื่องนี้กล่าวเถิงในอดีตกาล มีพญาต๋นนึ่ง จื้อว่าต๊าวราชบุญเรือง เป๋นพญาเจ้าเมืองมิถิรา พญาเจ้าเมืองราชบุญเรือง มีมเหสี จื้อว่าสลีจันตา ปกครองบ้านปกครองเมืองมิถิรา ด้วยความผาสุกร่มเย็น บ้านเมืองไพร่ฟ้าประชาราษฎร์ อยู่กั๋นด้วยความสุขบานหว่านใจ๋ เพราะเจ้าบ้านเจ้าเมืองเป๋นผู้มีศีลมีธรรม ปกครองด้วยทศพิธราชธรรม เอาหลักธรรมมาใจ๊ในก๋านปกครองบ้านปกครองเมือง อยู่ด้วยกั๋นด้วยความผาสุกมา อยู่มาวันนึ่ง มเหสีคือสลีจันตา ก็ได้บรรทม หรือว่าได้หลับฝัน โดยฝันว่ามีนาคตั๋วนึ่ง คงจะเป๋นนาคตี้ก่ำลังเข้าสู่วัยรุ่น เป๋นใจ๋หาญ ฮึกเหิม เหาะสยองซานขึ้นไปบนฟ้า แล้วนาคตั๋วนี้ก็เอาหางไปเกี่ยวไปกอดฮัดเอาพระอาทิตย์หรือว่าตะวัน จากนั้นจักลากเอาตะวันเนี่ยลงมาสู่โลก โอ้ ในนั้นโลกกำนั้นมืดตึ๊ดตื้อไปหมด เมฆหมอกบังบดบังไปหมด แล้วนาคตั๋วนั้นก็เลื้อยลายไปสู่ยังตี้บรรทม หรือว่าในห้องบรรทมของสลีจันตา สลีจันตาผ่อไปตางใดก็ โอ้ หันแสงสุริยาอาทิตย์ส่องแจ้งไปไขว้โลกจักรวาล จากนั้นก็หายไป สลีจันตาสะดุ้งตกใจ๋ตื่นขึ้น ก็นำความนี้ไปเล่าไปบอกหื้อกับพญาเจ้าเมืองได้ฮู้ แล้วในขณะนั้น ก็มี อยู่ต่อมาบ่เมินบ่นาน นางก็ทะโลงคัพภะ มีต๊อง มีต๊องก็จะมีลูก มีผู้มีบุญกาหยังกาเข้ามาสู่ในพระครรภ์ในต๊องของนาง ในขณะนั้นบนสรวงสวรรค์ชั้นฟ้า ก็มีเตวบุตรเตวดา ตี้เถิงกาละเวลาตี้จะต้องสิ้นบุญจากสรวงสวรรค์ชั้นฟ้า ซึ่งเตวดาต๋นนี้อยู่ปู๊นบนสวรรค์ชั้นปรมิตวสวัสดี ก็เถิงเวลาตี้จะต้องลงมาจุติ ก็ได้เอาต๋นเอาตั๋วลงมาสู่ต๊องของมเหสีศรีจันตาตี้เมืองมิถิลา จากนั้นนางก็ทะโลงคัพภะไปจ๋นครบถ้วนทศมาส 10 เดือน ศรีจันตาก็มาเจ็บต๊อง ลมกัมมัสสวาตก็มาตกต๊อง นางก็เจ็บต๊อง โอ้ ก๋านเจ็บต๊องเกิดลูกนี่นะ ใผบ่มีใผบ่ฮู้ อย่างอี่แม่อี่ป้อเปิ้นว่าหื้อเล่าหื้อฟังนะ เจ็บเหลือขนาด แม่มารกับควาญยังต้องควาญจ๊าง เปิ้นว่า พอครบถ้วนแล้วก็ประสูติหรือว่าเกิดลูกออกมา โอ้ ญาติโยมตังหลาย ลูกนางศรีจันตาเกิดออกมานี่ บ่เหมือนเปิ้น บ่เหมือนต้านเน่อ เพราะอะหยังตี้บ่เหมือนเปิ้นเหมือนต้าน เกิดออกมาแล้วมีลักษณะเนื้อตั๋วเหมือนอย่างคางคาก หรือคางคก หนังลายขุยหยุ่ยประหลาดเหลือเปิ้น มีตุ่มบลูนจุนจิน บนหัวก็จุน แก้มก็นูน ต๋าก็เล่อ โอ้ ถ้าจะบ่งามบ่มีผ่อ ตึงบ่มีตี้จะงามไปเต๊อะ มือขวามือซ้ายก็มีเล็บออกสว่าง ขาแข้งขาก็ยาวเหมือนกบเหมือนเขียด อันเนี้ยเกิดออกมา โอ้ หมู่อันเสนาอำมาตย์ก็ปากั๋นเฝ้า หมอหลวงก็มาเฝ้าผ่อปฐมพยาบาล จ๋นเรียบร้อยละ บางพ่องก็วิเคราะห์วิจารณ์ โห กุมารน้อยเกิดออกมาอย่างเขียดตะปาบ ผ่อเหมือนเขียดลาวเนี่ย บางพ่องก็ว่า โอ้ ลูกป้อพญานี่ยังเหมือนผีไปเหี่ยวมาเกิด วิเคราะห์วิจารณ์กั๋นไปต่างๆ นานา แล้วก็ในขณะนั้นอำมาตย์ก็ได้ใจ๊หื้อลูกน้องไปกราบทูลป้อพญา หื้อมาผ่อลูกลอ ว่าจะหันเป๋นจาใด แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของคันธคาตกะ พญาคางคาก จะเป๋นจาใด เจิญต้านตังหลายติดต๋ามฮับฟังกั๋นไปในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา มิถิลาราจาเสนะ อะมัจจัง อาทายะ กันตวา นานาสัตตา วิยะรูเปนะ วะกะ ชายเต จายะเต ปุตตัง ทิโถติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันละทาอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ จาดกไขแต่ก่อนเจ้นปู่หม่อนปิตา สืบกั๋นมาแต่ไท้ จุ่งก๊อนไก๊เอาแก่นสาร เอาเป๋นญาณวิเศษ ขี่ข้ามเขตมารภัย เป๋นปัจจัยส่งยู้หื้อได้อยู่สวัสดี ศรัทธามีใหญ่น้อย ต่างใฝ่ห้อยใจ๋หมาย ใคร่ผ่านผายไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน จึ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดกับต๋น บ่เมาบ่นจอมหมู่ มานั่งถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ บ่ขาดข้อลำดับไป บ่านี้แด่เต๊อะตะตา ในกาละนั้นเล่า ต๋นเต๊าเจ้ามิถิลา กั๋นลงมาจากผังกาผาสาท ก็ปาอำมาตย์เตียมใจ๋ เสนาในมวลหมู่เข้าไปสู่หอจันทร์ ก็เล็งหันลูกแก้วอันเกิดแล้วมื่นต๋า มีก๋ายาควรหลากดั่งข้างคากเป๋นไม้ ต๊าวบุญผายยศใหญ่ คะนิงใคว่ในใจ๋ว่าเป๋นสันใด นั้นเล่าเจ้าหน่อเนาบุตรา ได้เกิดมาสู่โลกจักเป๋นโจคต่อตำ หรือเป๋นกรรมหยาบฮ้าย ตวยตอบสายราวี จักฮ้ายดีนั้นไส้ บ่ฮู้ได้สันใด ดั่งกำไขแต่เก๊าโบราณเล่าสืบมาว่า คนบุญหนามากกว้าง จักมาสร้างสมปาน โผดสงสารโลกไต หื้อป๊นเอาไม้เครื่องขี กั๋นปารมีไปแก่ ภัยหลายแหล่ย่อมมีมา จึ่งเอาก๋ายาซ่อนไว้ บ่หื้อคนน้อยใหญ่เล็งหัน เมื่ออัศจรรย์ผาเสริฐมาบังเกิดไปลูน คือยามเมื่อบุญแผ่กว้างสมปานอ้างมากหลาย จึ่งผากฏหมายได้ฮู้ หื้อคนมวลหมู่เล็งหัน ดั่งจอมขวัญน้อยอ่อน ย่อมจักซ่อนก๋ายา เป๋นสัตตาข้างคาก ต๋ามกำหากบันดล จุมหมู่คนโลกไต บ่ฮู้ได้ดีหลี เต้าว่าคนบุญมีใหญ่น้อย มีศีลจ่องหอยฮักษา ภาวนาบ่ขาด บ่ประมาทตั้งตาน หรือถือกรรมฐานเคร่งครัด ปฏิบัติต๋ามกอง จักฮู้ทัดท่องถ้วนถี่ เหมือนดั่งตี้ต๋าหัน ดั่งจอมขวัญ นี้โสดบ่มีโต้ษสันใด กำจั่งไรถอยไร้ อันสร้างไว้ปางหลัง มาปะปังตอบใส่ หื้อได้ฮ้ายเครื่องขี ก๋ายามีบ่เศร้า บ่เหมือนคนหนุ่มเฒ่าญิงจาย เต้าบุญผายยศอาจกึ๊ดถอยวาดไปมา ว่าลูกเฮาลานี้ ใส่เถิงจักถอยไร้สันใด เป๋นหมูหมาไก่ไปนั้นเล่า ยังจื้อว่าเป๋นลูกเต้าเฮาลา ควรอดสาเลี้ยงเอาไว้ จักปาหื้อได้เป๋นดี ได้สุขียามเมื่อเฒ่า แม้นมีเจื้อเผ่าวงศ์วาน หรือเหลนหลานน้อยใหญ่ อยู่ผับไขว้ตังเมือง ก็ยังบ่เต้าบุญเรืองลูกเต้า ดั่งกำแต่เก๊าสอนปัน ควรปากั๋นจ๋ำจื้อ อย่าได้หื้อหายหน เอาไว้สอนต๋นไปไปหน้า ว่า 10 เถียนกล้า บ่เต้านึ่งคมขวาน มี 10 หลาน บ่เต้านึ่งลูกเต้า เหตุนั้นเล่าลูกเฮา มีก้าบ่เบาหลายหลาก เถิงเป๋นข้างคากตั๋วถอย ยังฮักลูกน้อยบุตรา ดังกำจ๋าแต่เก๊าว่าเอาลูกเต้าเปิ้นมาเลี้ยง ฮ้ายกว่าเอาเมี่ยงมาอม กำผารมก่อนกี้ จะกล่าวจี๊สอนมาว่าเอาบุตราผู้อื่นมาโจมจืนเจยบาน เลี้ยงเป๋นหลานและลูก เปื้อหวังผูกไปยาว ได้เปิ้งคราวเฒ่าแก่เปียธิแผ่รุมรา เมื่อป๋ายลูนมาเมื่อหน้า เขาปีกกล้าขาแข็ง ก๋ำลังแฮงหลายหลาก ก็หนีจากหายหน บุญกุณต๋นสร้างไว้ เขาบ่ฮู้ได้สันใด กำจ๋าใค่เป๋นแก่น ย่อมตัดแม่นดีหลี อันหนอมุนียอดซอย บ่ใจ้เจื้อถอยสามาน บุญสมปานหลายหลาก เป๋นข้างคากมาเกิด เอาก๋ำเนิดเมืองคน ไปในต๋นแห่งเจ้า เป๋นคำบ่เศร้างามใสเต้าห่อใจ๋ กึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็มีราชโองการโอกาส หื้ออำมาตย์ผู้ใหญ่อันใส่ไว้ต่างต๋า ตังเสนาหนุ่มเฒ่านางหน่อเนาห่อใน อันอยู่ห่อใจ๋มวลหมู่ ได้พร่ำฮู้สรรพก๋าน ว่าเจ้ากุมารน้อยนาถ บ่ใจ้เจื้อจ้าดสามัญ เป๋นหน่อทรงธรรมยศโยด เกิดมาโผดโลกโลกา นำสัตตามวลมากได้ป๊นจากสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนในต่อนี้ไปนั้นเล่า หื้อผ่อเฝ้าฮักษา ยังกุมารนี้นาอ่อนน้อย หื้อได้จื้นจ้อยคืนวัน ข้าวน้ำปั่นนมป้อน ตังผ้าผ่อนวัตถา จำระก๋ายาหื้อสะอาด ในผาสาทใสสี หินยุงมีน้อยใหญ่ ปากั๋นไล่กวัดไกว่ หื้อใส่ใจ๋เล็งผ่อ หื้อเจ้าน้อยหน่อเจยบาน ต๋นปู้บานต้านเต้า จะบอกกล่าวคนใน ผ่อใส่ใจ๋ลูกน้อย พงอ่อนอ้อยเด็กขา ว่าอย่าหื้อเคืองกา เอาไม้หื้อเจ้าได้สวัสดี แล้วไขว่าตี้โอกาส หื้ออำมาตย์โหราจารย์ ใส่นามขานจื้อซอย หื้อลูกน้อยใส่ใจ๋ ปุโรหิตาไว้ บ่จะรีบเฉพาะหน้ามาสู่ในตี้อยู่หอคำ เอาแป้นต๋ำวางไว้ แล้วขับไหว้ต้านเต้า ต๋นผาบดาวปาลา เอาแป้นมาไว้ว่อง ขีดเป๋นจ้องต๋ามแนว นับเป๋นแถวอันได้แปดตั๋วไขว้เป๋นฐาน มีปริวารเป๋นเหตุ อายุเดชแถมสะหลี มูลอุตสาหะมี ติดต่อเป๋นเก๊าก่อตวยต๋าม มนตรีงามบ่น้อย เว้นตั๋วถอยกาลกิณี ก็ได้นามดีปอเศร้าแห่งลูกเต้าเจ้าผาปารา ปุโรหิตาผู้ใหญ่ก็ขับไว้ไขกำว่า ข้าแด่องค์คำยศอาจอันจื้อลูกราชสายใจ๋ มีนามขายจื้อซอยว่าเจ้าอ่อนน้อยคันธคาตกะว่าอั้นก็มีแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้าตุ๊กค่ำเจ๊าภาวนา กั๋นว่าปุโรหิตาผู้ใหญ่ใส่จื้อไว้ไขปัน แห่งจอมขวัญลูกหล้า ลูกเจ้าฟ้าหอคำ แล้วยังไขกำบอกเล่าว่า ข้าแด่เต๊าเจ้าปุรี อันว่านามนี้ลูกน้อยก็หากถูกถ้อยโบราณ เหตุเจ้ากุมารต๋นบุญมาก มีรูปร่างดังข้างคากดีหลี คันธะมีหอมหื่นปูนดีจื้นเอาใจ๋ จิ่งมีนามไขดังนี้ อันกล่าวจี้ไขมาก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาพญาข้างคาก ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ป้อออกแม่ออกศรัทธานาบุญตังหลาย ได้สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธคาตกะ พญาข้างคาก ผ่านไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้สอง ตี้อาตมาภาพได้นำมาเตสนาหื้อกับญาติโยมได้ฮับฟัง วันนี้เป๋นวันพระวันศีล บางท่านอี่ป้ออี่แม่ก็อาจจะไปวัดไปวา บางท่านก็อาจจะอยู่ตี้บ้านตี้จอง ก็เตสน์ไปเหลียวผ่อเวลาไป ก็จะหมดเวลาแหมอะ เวลามันเว้ยบ่าเดี่ยว เผลอกำเดียวก็ป๊นเป๋นวินาที เป๋นนาที เป๋นชั่วโมง ป๊นไปด้วยความรวดเร็วเน่อ พุทธเจ้าได้ตรัสสอนเตือนหมู่เฮาเจ้าข้าตังหลาย จะไปมัวเมาประมาทในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ก๋านเวลาทุกวินาทีทุกนาทีคุ้มค่า เสี้ยงไปแล้วเฮาก็เอาคืนมาบ่ได้ เวลาตี้มันไปนี่คือมันเสี้ยงไป เสี้ยงไปติ๊กๆ เน่อ เฮาก็แก่ต๋นแก่ตั๋วกั๋นขึ้นมาตึงมื้อตึงวัน ถ้าต๋ามภาษาป้ออุ๊ยแม่หม่อน เปิ้นบอกเปิ้นเตือนว่า เออ เฮาเขานี่ใก้จะเถิงจุดหมายปลายตางเข้าไปติ๊กๆ ละ จุดหมายปลายตางในตี้นี้บ่มีใผอยากจะหื้อไปเถิงสักเตื้อ มันบ่เหมือนแข่งขันกีฬาเส้นชัยนะ แข่งโล่นแข่งหยังนี่คนใดก็หวังจะหื้อไปเถิงก่อนเปิ้น แต่จุดหมายปลายตางจีวิต นั่นคือความต๋าย มีใผใค่ไปเถิงสักคนอะ ถ่วงเวลาถ่วงจะใดได้ถ่วงติ๊กๆ หื้อมันไปเถิงจ๊าตี้สุด แต่มันก็เป๋นไปต๋ามสภาวธรรมเน่อ เพราะฉะนั้นวันพระวันศีลวันนี้ แป๋งจิตแป๋งใจ๋หื้อใสสะอาดเน่อ อยู่บ้านอยู่จอง บ่ได้ไปไหนก็ไหว้พระนบธรรม ทำสมาธิ นั่งสมาธิ อยู่กับบ้านกับจอง ฟังวิทยุ ฟังธรรมะไป แป๋งจิตแป๋งใจ๋หื้อเบิกบานแจ่มใสเน่อ วันพูกตุ๊ลุงก็จะเอาต๋อนนี้มาเล่าสู่หื้อฟัง เปื้อจะได้ปะติดปะต่อกั๋นในต๋อนต่อไป อย่างวันนี้ก็เอาต๋อนก่อนมาอู้หื้อฟัง เฮาก็ลวดต่อไปแหม ต๋อนนี้ศรีภริยาของพญาเจ้าเมืองคือสลีจันตาเกิดออกมาแล้ว โพธิสัตว์เจ้าออกมาแล้ว คือคันธคาตกะ เกิดออกมาเป๋นข้างๆ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปเน่อ วันนี้ก่อนตี้จักได้เปิดหน้าไมค์หื้อญาติโยมได้อู้ได้เอ่ยได้จ๋า สนทนาธรรมกั๋นยามเจ๊า ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยม อุบาสกอุบาสิกาผู้ใจ๋บุญใจ๋กุศล เศรษฐีใจ๋บุญ นายทุนใจ๋ดี อุบาสกอุบาสิกาผู้มีใจ๋เป๋นบุญเป๋นกุศล ตี้ได้สละทุนทรัพย์จตุปัจจัยตี้ฮิหามาโดยความบริสุทธิ์ผุดผ่อง น้อมนำมาถวายเป๋นตาน ร่วมสมทบในก๋านจัดสร้างหรือหล่อพระเจ้าทองคำ น้ำหนัก 108 บาท จื้อว่าพระสิงห์คำ เปื้อนำประดิษฐานสืบศาสนาสลีสัพพัญญูพระพุทธเจ้า ตราบ 5,000 พรรษาตี้วัดวังสิงห์คำ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนผู้มีบุญตังหลาย ยิ่งอย่างถือว่าผู้มีบุญตังหลาย ก็เพราะว่าก๋านสร้างบุญกุศลนี้ ผู้มีบุญเปิ้นจะฮู้จะสร้างร่วมบุญกุศลตวยกั๋น แล้วแต่ได้บุญได้มาร่วมกั๋น ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ กับโยมแม่จันดี วิสุทธินันท์ บ้านเจดีย์แม่ครัว ก็เป๋นผู้อุปถัมภ์บำรุงหลายวัดหลายวา บ่ว่าจะเป๋นวัดเจดีย์แม่ครัว แล้วก็ตี้วัดวังสิงห์คำ โยมแม่ก็ได้จ้วยอนุเคราะห์สงเคราะห์มาหลายสิ่งหลายอย่าง ในคราวครั้งนี้โยมแม่จันดี วิสุทธินันท์ ก็ได้นำจตุปัจจัยเป๋นจ๋ำนวนเงิน 10,000 บาท น้อมถวายสมทบ คราวก่อนเมื่อตอดผ้าป่าปฐมฤกษ์หัวตี ก็ร่วมมาละ 5,000 6,000 กว่าบาท ต๋อนนี้ก็ร่วมสมทบมาแหม 10,000 บาท ขออนุโมทนาขอบคุณเน่อ กับโยมแม่จันดี วิสุทธินันท์ บ้านเจดีย์แม่ครัว อำเภอสันทราย พร้อมกั๋นนั้นขอเจริญปอนขอบคุณ โยมแม่ปราณี สุทธิเวช พร้อมครอบครัวตระกูลสุทธิเวช อันหมายมีคุณโยมประกาศิษย์ สุทธิเวช คุณโยมปริศนา สุทธิเวช โยมปฏิญาณ สุทธิเวช โยมปรึกษา สุทธิเวช แล้วก็โยมนางสาวปริชาติ สุทธิเวช โยมหนูแดง สุทธิเวช ร่วมรวมตวาได้นำข้าวสารนึ่งกระสอบใหญ่ พร้อมจตุปัจจัยแถม 8,000 บาท 8,000 บาท น้อมนำมาถวายสมทบร่วมสร้างบารมีหล่อพระเจ้าทองคำ ก็ขออนุโมทนาบุญขอบคุณตวย และขออนุโมทนาบุญขอบคุณกับคุณโยมบุญธรรม คุณโยมทองใบวรินทร์ อานนท์สมุทร คุณโยมอัครเดช วิจารณกร โยมนางสาวกัณภัสสร อานนท์สมุทร โยมจัญญา ชัยบุญเรือง ได้น้อมนำเอาแหวนจี้หู อันเป๋นทองคำ น้ำหนักรวมกั๋นแล้ว 1 บาท เป๋นมูลค่า 20,000 บาท นำมาร่วมถวายสมทบในก๋านหล่อพระเจ้าทองคำของวัดวังสิงห์คำ แล้วก็น้อมนำปัจจัยมาร่วมทำบุญต่อตวยแหม เป๋นเงิน 500 บาท ขอบคุณเน่อกับญาติโยมตี้ได้ประชาสัมพันธ์มา วันก่อนนั้นก็มีปี้อ้ายประพันธ์ โยมปี้ฟองจันทร์ ขยัน พร้อมกั๋นด้วยครอบครัว ก็ได้นำปัจจัยมาร่วมถวายเป๋นเงิน 7,000 บาท ตลอดจ๋นปี้น้องญาติโยมตังบ้านปงป่าไผ่สันทรายก็มากั๋นหลวงหลายเน่อ ขออนุโมทนาบุญขอบคุณตวย ก็อาตมาภาพตุ๊ลุงก็รอรับแรงจิตแรงใจ๋สายทานธรรมจากญาติโยมมาไปเรื่อยๆ จ๋นกว่าเฮาจะได้ทองคำครบ 108 บาท ก็จะสมปรารถนาตี้เฮาได้ร่วมกั๋นตั้งจิตอธิษฐานไว้ ฉะนั้นก็จะไปฟั่งเบื่อเต๊อะเน่อ ตุ๊ลุงก็จ๋ำเป๋นต้องขออนุญาตจากตางสถานี ได้เมตต๋าประชาสัมพันธ์เจิญจวนผู้มีบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี มหาอุบาสก มหาอุบาสิกาตังหลาย ได้มาฮ่วมกั๋นสร้างเน่อ จ๋นกว่าเฮาจะได้สำริดสำเร็จ เอาเป๋นตี้กราบไหว้สักการะปู๋จา อี่ป้ออี่แม่น้อมรำลึกเถิงป้ออุ๊ยแม่หม่อนบรรพชน ในโอกาสครบรอบวันมรณกรรมก็ดี ครบรอบแต่งงานก็ดี ครบรอบอายุวัฒนะมงคลวันเกิดก็ดี หรือวันสำคัญสำคัญต่างๆ หรือบ่สำคัญก็บ่เป๋นหยัง กึ๊ดใจ๋ได้ ใคว่ใจ๋ตันเติงเน่อ น้อมเอิ้นเจิญจวนเป๋นสายบุญ เอิ้นบอกต่อๆ กั๋นไป เจิญจวนกั๋นไปมาร่วมสร้างมหาบารมีธรรม สร้างสารูปพระพุทธเจ้าทองคำเน่อ โดยพร้อมเพรียงกั๋นตวย ฮอมแล้วปอจะมีแหมก็ฮอมแหมได้เน่อ บ่ใจ้ว่า โอ้ ฮอมไปแล้วลอ นี่นะ เพราะมันต้องใจ๊จตุปัจจัยแหมนักอยู่ อาศัยเมตต๋าบารมีศรัทธานั้นเน่อ จ้วยกั๋น เพราะเฮาบ่มีงบประมาณ เฮาบ่มีส่วนใดมาจ้วย นอกจากอาศัยไมตรีจิตบุญกุศลของอี่ป้ออี่แม่ญาติโยมศรัทธาเต้าอั้น เหลือเวลาแถมประมาณ 3-4 นาที ก็จะได้เปิดหน้าไมค์หื้อญาติโยมตังหลายได้อู้ได้เอ่ยในยามเจ๊าเน่อ ใผจะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามาได้ ขออนุโมทนาบุญกับโยมแม่จุรี กาญจนกฤษตวยเน่อ ได้นำจตุปัจจัย 1,200 บาท มาฮ่วมบุญกุศล ถวายอุทิศหื้ออากงเสียงอี้ แซ่ล้อ อาม่ายุ่นง้อ แซ่อึ้ง คุณป้อเว้งหมง แซ่ตั้ง ก็ขอขอบคุณตวย เจริญปอน หนองเผิ้ง ฟังอยู่เนาะ ขอบคุณเน่อ มีหยังก่อเจ๊านี้ มีอะไรไหม ขอบคุณเน่อ เจริญปอน หนองเผิ้ง ฟังอยู่ตลอด 725 ขอบคุณอนุโมทนาบุญตวย ฟังแล้วก็จ้วยร่วมกั๋นเป๋นสายบุญเน่อ ตุ๊ลุงประกาศไป จะไปฟังบ่ดายเน่อ ฟังแล้วก็ปะใผบอกบุญเจิญจวนกั๋นไป นักพ่องน้อยพ่อง เชื่อมบุญสะพานบุญ เป๋นบุญกุศลกับเฮาตวย ก็มาฮ่วมกั๋น ปี้น้องตางหนองเผิ้งนี่มีนักญาติธรรม ตี้โฮงไม้หั้นก็มีของแม่โถ ของแม่อะหยังก่อน่ะ ลืมจื้อไปแล้วฮะ อันเนี้ยจุดเสียตุ๊ลุงเสียอย่างนะ จั้งลืมจื้อ จ๋ำหน้าได้ แต่จื้อจั้งลืม แถวปี้น้องตางหนองเผิ้งนี่นัก บ่ใจ้ก้าหนองเผิ้งเต๊อะ ตึงสารภีนะ หลาย ปี้น้องญาติธรรมก็มีนัก ก็บอกบุญกั๋นไปเน่อ ขอเจิญญาติโยมตังหลายร่วมสร้างบุญบารมีกับวัดหนองก๋ายเน่อ โครงก๋านของต้านเจ้าพระปลัดประเสริฐหรือตุ๊ปี้เสิร์ช ซึ่งต้านเจ้ามีโครงก๋านนัก อันเป๋นโครงก๋านสงเคราะห์ สาธารณสงเคราะห์ บ่ว่าจะเป๋นโครงก๋านมอบออกซิเจน ลมหายใจ๋ โดยมอบถังออกซิเจนหื้อกับโรงพยาบาลส่งเสริมสุขภาพต่างๆ ก็มี ตลอดจ๋นมอบโลงศพ ผ้าห่อศพ หื้อกับมูลนิธิต่างๆ ซึ่งต้านเจ้าได้ปฏิบัติมาเมิน ตี้สำคัญในส่วนของตางวัดก็ได้สร้างพระอุโบสถ ทรงเจดีย์พุทธคยา ก็เสร็จไปประมาณ 50-60% ละ เจิญจวนญาติโยมตังหลายเน่อ ไปฮ่วมกิ๋นฮ่วมตานตี้วัดหนองก๋าย ลวดไปเยี่ยมไปเยือนไปแอ่วผ่อสถานีวิทยุวัดหนองก๋ายโซนตังเหนือ ลวดขึ้นไปไหว้พระบาทสี่ฮอยตวย ก็เจิญเน่อ ไปตังเหนือกาตังใดก็ไปฮ่วมบุญกุศลกับต้านอาจ๋ารย์ ต้านพระปลัดประเสริฐหรือตุ๊ปี้เสิร์ช พระหนุ่มนักพัฒนา สถานีวิทยุก็มีหลายคลื่น ก็ด้วยหวังหื้อญาติโยมศรัทธาได้ฟังสิ่งตี้ดีตี้เป๋นประโยชน์เน่อ แล้วก็ตางวัดฝายหินก็เช่นเดียวกั๋น ก็มีโครงก๋านพัฒนาวัด โครงก๋านอย่างหลายๆ โครงก๋าน ตี้ตางหลวงป้อต้านพระครูปริยัติยานุศาสตร์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ได้จัด ตลอดจ๋นตางตุ๊ปี้ พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการได้สร้างสรรค์มา โอ้ เจ๊านี้ไถ้ไปวัดไปวากั๋นหมดเนาะ มีเหียก้าหนองเพิ่งสายเดียว กระดิ่งกระดิ่งเข้ามา เอาละเนาะ เวลาก็จะหมดละ ก็ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อน ก่อยปะกั๋นในเจ๊าต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน เดินต๋าเดินตางไปแห่งหนตำบลใด แคล้วคลาดปลอดภัย เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่าน